전문가급 스타일링, 쿨샷으로 완성하세요. 아침마다 드라이기로 시간을 허비하고 계신가요? 스타일링이 금방 망가져서 짜증나시나요? 홈플래닛 쿨샷, 접이식 헤어드라이기 1800W와 함께라면 걱정 없습니다. 강력한 1800W 출력으로 빠르게 머리를 말리고 쿨샷 기능 덕분에 스타일링을 오랫동안 유지할 수 있습니다. 또한 접이식 디자인으로 어디든지 쉽게 휴대할 수 있어 여행 시에도 편리합니다. 바쁜 아침이나 여행 중에도 간편하게 완벽한 스타일링을 경험해보세요. 지금 바로 홈플래닛 쿨샷 드라이기로 그 차이를 느껴보십시오.